Remove the Delta shower faucet valve， 除個 Delta faucet valve， 要除呢度先個手柄，用去這裡，用呢個 Allen wrench 32/3粗度，除咗出嚟啦。我就買個 Delta faucet valve Denko 個牌子就平啲，喺 low 度。Denko 係曳牌子 ，Delta 名牌子，咁輕輕熬下就除出嚟。入邊呢個五角形同呢五角形一模一樣嘅，所以只要一個方向入嘅啫。另外就除呢個長邊粒螺絲兩口。